ஹாய், எல்லோரும் எப்படி இருக்கீங்க? நான் வந்து இன்றைக்கி எங்கள் க்ளோஸ் ஃப்ரெண்டோட வீட்டுக்கு தாங்க வந்திருக்கேன். அவங்க வீட்டில் வந்து இன்றைக்கி கௌரம்ம பூஜை, நோன்பு இன்றைக்கி எடுப்பாங்க. விநாயகர் சதுர்த்திக்கு முன்னாடி நாள் வந்து இவங்க கௌரம்ம செஞ்சு நோன்பு கயிறு எடுப்பாங்கங்க. அதோட பூஜை தான் இன்றைக்கி பார்க்க போகிறோம். வாங்க வீடியோக்குள்ளே போகலாம். நான் வந்து பார்த்திங்கன்னா விநாயகர் சதுர்த்திக்கு அன்றைக்கி தான் வந்து கௌரவமும் விநாயகர் பண்டிகையும் கொண்டாடுவோம். ஆனால் இவங்க வந்துட்டு முன்னாடி நாள் கௌரவம் செஞ்சு நோன்பு எல்லாம் கும்பிடுவாங்க. நான் மறுநாள் தான் விநாயகர் சதுர்த்தி கும்பிடுவாங்க. நிறைய ஸ்லோகங்கள்லாம் சொன்னாங்கங்க. அதெல்லாம் கேட்கும்போது மனசு நிறைவாக மன நிம்மதியாக இருந்தது. இதில் வந்து நிறைய பூஜைகள்லாம் இருக்குது. நீங்கள் ஸ்கிப் பண்ணாமல் ஃபுல்லாக பாருங்கள். परब्रह्म तस्मै श्रीगुरवे नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। धूमकेतुर्गणाध्यक्षो बालचन्द्रो वक्रतुण्डस्वल्पकर्णो हेरम्बस्कन्दपूर्वजः। षोडशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते। आवाहयामि सद्भक्त्या नित्यानन्दं महामतिं सर्वधर्मपरं नित्यं पूर्णानन्दैकविग्रहं श्रीसद्गुरुपरब्रह्मणे नमः। आवाहयामि। कल्पद्रुमूले मणिमेधि मध्ये सिंहासनं स्वर्णमयं सुरत्नं विचित्रवस्त्रामृतमच्युतप्रभु लक्ष्मीधरे समन्विता श्रीसद्गुरुपरब्रह्मणे नमः। आसनं समर्पयामि। गङ्गाजलसमानीतं सुगन्धद्रव्यसंयुतं पाद्यं गृहाण भो स्वामिन् तीर्थपाददयाकर श्रीसद्गुरुपरब्रह्मणे नमः। सुभावहैः स्नापयिष्याम्यहं भक्त्या प्रसन्नो भव सद्गुरु। ॐ श्री महागणाधिपतये नमः। स्नानं समर्पयामि। రెండు పుష్పాలు ఇస్తుంది। స్వర్ణాంచలం చిత్ర విచిత్రశోభితం కౌశేయుగ్మం పరికల్పితం మయా దామోదర ప్రావరణం గృహాణ మాయాచల ప్రాకృత దివ్యరూప శ్రీ సద్గురు పరబ్రహ్మణే నమః। వస్త్రయుగ్మం సమర్పయామి। కస్తూరికా చందన కర్దమాని కాశ్మీర సంయోజిత గంధసారైః విలేపనం శ్రీ గురుదేవ దేవ శ్రీ భూమి వక్షోజ విలేపనార్థం శ్రీ సద్గురు పరబ్రహ్మణే నమః। శ్రీగంధాం ధారయామి। तन्तं तन्वन्मया भक्त्या ब्रह्मसूत्रं विनिर्मितं दास्यामि धारणार्थं वै गृहाण ब्रह्मविद्वरा श्रीमहागणाधिपतये नमः। यज्ञोपवीतं समर्पयामि। యజ్ఞోపవీతధారణాచమనీయం సమర్పయామి। ఆచమనీయం చేయండి। నేనేం చేస్తానంటే ఇప్పుడు గణపతి ఓం శ్రీ గణేశాయ నమః। పాదౌ పూజయామి। ఓం ఏకదంతాయ నమః। జానుని పూజయామి। ఓం శూర్పకర్ణాయ నమః। గుల్భౌ పూజయామి। ఓం విఘ్నరాజాయ నమః। జఘే పూజయామి। ఓం ఆవాహనాయ నమః। ఊరు పూజయామి। ఆవాహనాయ నమః। ఓం హేరంబాయ నమః। కటిం పూజయామి। ఓం లంబోదరాయ నమః। ఉదరం పూజయామి। ఓం శ్రీ గణనాథాయ నమః। నాభిం పూజయామి। ఓం శ్రీ గణేశాయ నమః। హృదయం పూజయామి। ఓం స్థూలకంఠాయ నమః। కంఠం పూజయామి। ఓం స్కంధాగ్రజాయ నమః। స్కంధౌ పూజయామి। ఓం శ్రీ పాశహస్తాయ నమః। హస్తౌ పూజయామి। ఓం గజవక్త్రాయ నమః। వక్త్రం పూజయామి। ఓం విఘ్నహంత్రే నమః। నేత్రే పూజయామి। ఓం శూర్పకర్ణాయ నమః। కర్ణౌ పూజయామి। ఓం ఫాలచంద్రాయ నమః। లలాటం పూజయామి। ఓం సర్వేశ్వరాయ నమః। శిరః పూజయామి। ఓం విఘ్నరాజాయ నమః। సర్వాణ్యంగాని పూజయామి। గణాధిపతే నమః। ధూపమాగ్రాపయామి। ఓం జ్ఞానజ్యోతిస్వరూపస్వం ఆత్మజ్ఞానప్రదాయక ఘృతవత్యా కృతం దీపం దాస్యామి శ్రీ గురుప్రభో శ్రీ సద్గురు పరబ్రహ్మణే నమః। సాక్షాత్ దీపం దర్శయామి। దీపం దగ్గర మీరు అక్షతలు వేసి దండం పెట్టుకోండి। అక్షతలు వేసి। अमृतमस्तु अमृतोदग्नमसि स्वाहा। श्री सद्गुरुपरब्रह्मणे नमः। ॐ श्री महागणाधिपतये नमः। नैवेद्यं समर्पयामि। स्थितं नीराजनं मया दत्तं गृहाण वरदो भव। ॐ श्री महागणाधिपतये नमः। नीराजनं दर्शयामि। नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि। मुक्ताचूर्ण ताम्बूलं प्रतिगृह्यतं। श्री सद्गुरु परब्रह्मणे विनायक परब्रह्मणे नमः। ताम्बूलं समर्पयामि। కలపడానికి అనమాట. అది ఉత్తరం. సరే, ఉత్తరం వైపు చెప్పండి. పునః ప్రతిష్టాపయామి. కుంకుమ, అక్షతలు, పుష్పాలు, తులసి ఉంటే తులసి దగ్గర వేయండి. అక్షంతలు. అక్షతలు, తమలపాకు. పెట్టేదండి పెట్టి. ఇట్లా ఇలా ఇప్పుడు దీంట్లో ఎట్లా పెట్టినారో అట్లా మీరు చేయి పెట్టండి. ఉంగరం తగిలేటట్టు పెట్టు. ఉంగరం తగిలేటట్టు. ఇప్పుడు ఇది తూర్పా. कलशस्य मुखे विष्णुः, कण्ठे रुद्रसमाश्रितः, मूले तत्र स्थितो ब्रह्मा, मध्ये मातृगणाः स्मृताः, कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा, ऋग्वेदो यजुर्वेदः सामवेदो ह्यदर्पणः, अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः, आयान्तु लक्ष्मीपूजार्थं दुरितक्षयकारकाः, गङ्गे चेमुने चैव गोदावरी सरस्वती, नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। पूजाद्रव्याणि సంప్రోక్ష, దేవాణి సంప్రోక్ష. పూజ మీద అందరి మీద జరుగుతుంది. ఈశానార్పదం శివైకఫలదం రత్నాసనం తే శుభం, పాద్యం కుంకుమచందనాదిభరితైర్భరితైరర్ఘ్యం మీద కూర్చోబెడుతున్నాం. గంగాదిసలిలైర్యుక్తం సుగంధేన సువాసితం పాద్యం గృహాణ సుస్వామి రుద్రపత్ని నమోస్తుతే. ఓం హ్రీం శ్రీం స్వర్ణగౌరీ దేవతాయై నమః. పాదయోః పాద్యం సమర్పయామి. ఆచమనీయం ఇవి అర్ఘ్యం. మీరు పాద్యం అది దీంట్లో సమర్పించాలి. పాద్యం నానా తీర్థ సమన్వితం కర్పూరగంధ సంయుక్తం అర్ఘ్యం తుభ్యం దదామ్యహం. ఓం హ్రీం శ్రీం స్వర్ణగౌరీ దేవతాయై నమః. హస్తయో పాద్యం సమర్పయామి. ఇప్పుడు అమ్మవారిని పిలిచాము, కూర్చోబెట్టాము, కాళ్ళు కడిగాము, చేతులు కడిగాము. ఇప్పుడు ఆచమనీయం ఇస్తున్నాము. తాగడానికి అంటే ఆచమనం తీసుకోవడానికి నీళ్ళు ఇస్తున్నాం. రత్నపాత్రే స్థితం తోయం సర్వతీర్థసమన్వితం ఆచమ్యతాం మహాదేవి రుద్రకాంతే నమోస్తుతే. ఓం హ్రీం శ్రీం స్వర్ణగౌరీ దేవతాయై నమః. ముఖే ఆచమనీయం సమర్పయామి. లక్ష్యే యోగిజనస్య రక్షిత జగజ్జాలే విశాలే క్షణే ప్రాళేయాంబుపటీరకుంకుమలకర్పూరమిశ్రోదకైः భోక్షీరైः నారికేళసలిలైः శుద్ధోదకైర్మంత్రితైः స్నానం దేవి యా మయైతదఖిలం సంతుష్ట ఏకల్పతాం గంగాదిపుణ్యసలిలైः ఆనీతైः స్వర్ణపాత్రకైः స్నానార్థం తే మయా దత్తం స్వర్ణాభరణభూషితే. ఓం హ్రీం శ్రీం స్వర్ణగౌరీ దేవతాయై నమః. శుద్ధోదకేన స్నాపయామి. ఇప్పుడు ఏం చేస్తాం, అమ్మవారిని కూర్చోబెట్టి పంచ అమృతాలతో అంటే పెరుగు, పాలు, ఆవు పాలు మాత్రమే, మంచి ఆవు పాలు, పెరుగు, నెయ్యి, చక్కెర, తేనె, వీటితో మనం అభిషేకం చేసేసాము. చేసిన తర్వాత అమ్మవారికి ఒక్కొక్కటి చేసేటప్పుడు మళ్ళీ శుద్ధోదకంతో చేయాలన్నమాట. అంటే పాలతో చేసాం, ఫస్ట్ మొదట నీళ్ళు పోయాలి, తర్వాత పాలు పోసిన తర్వాత మళ్ళీ నీళ్ళు పోయాలి, మళ్ళీ పెరుగుతో చేయించాం, మళ్ళీ నీళ్ళు పోయాలి. అట్లా చేసేసి 5 అయిపోయిన తర్వాత అవన్నీ జిడ్డు జిడ్డుగా ఉంటాయి కదా, కాబట్టి అమ్మవారికి శీకాకాయ వేసి శనగపిండి తీసుకుని రుద్ది స్నానం చేస్తున్నాం అనమాట. చేయించేసి తర్వాత ఫ్రెష్గా నీళ్లు పోసేసి పన్నీరు కలిపిన నీళ్ళు పోసేసి అమ్మవారి తల తుడిచేసి ఆరబెట్టేసి సాంబ్రాణి అయిపోయింది. అన్నీ వేసేసాం. తిలకం చ ఫాల ఫలకే గోరోచన పత్రకం గంధాదర్శన మండలే నయన. पादयोर्दिव्याञ्जनं कण्ठाब्जे मृगनाभिपङ्कममलं तत्क्रियते कल्पतां गन्धं मनोहरं दिव्यं घनसारसमन्वितं तुभ्यं भवानि दास्यामि चोत्तमं चानुलेपनम्। ॐ ह्रीं श्रीं मङ्गलगौरी देवतायै नमः। दिव्यश्रीचन्दनं సమర్పయామి. ఆభరణాలకు ఆభరణాలకు పక్కన పెట్టేసుకుని పెట్టేసారు కదా ఆల్రెడీ, అవన్నీ అవసరం లేదు, పక్కన పెట్టుకోండి. వీళ్ళు పెడతారు అవి చెవాకు, చెవ్వాకు ఇవి. ఇవి చెవాకే పెడతారు. గాజులకి. ఓకే ఓకే. గాజులు చెవాకు. ఎక్కడైనా సమర్పించుకోవచ్చు. జస్ట్ కంఠానికి, చూపించాలంట. నాభికి ఇన్ని చోట్ల పెట్టాలి, 5 చోట్ల పెట్టాలి గంధం. ఇట్లా మనం అన్నీ సమర్పించాం అమ్మవారిని. మళ్ళీ పూర్తిగా తాకకూడదు, అట్లా అని పెట్టకుండా ఉండకూడదు, ఆ భావన అన్నమాట. అక్షతాన్ అక్షతాన్ శుభవర్ణాభాన్ హరిద్రాద్వైస్తు సంయుతాన్ కాత్యాయని గృహాణత్వం సర్వదేవ నమస్కృతే. ఓం హ్రీం శ్రీం స్వర్ణగౌరీ దేవతాయై నమః. అక్షతాన్ సమర్పయామి. జాతి చంపకమాలతి వకులకైः మందారకుందాదిభిः కేతక్యాకరవీరకైర్బహువిధైः క్లుప్తాస్తజోమాలికాः సంకల్పేన సమర్పయామి వరదే సంతుష్టయే గృహ్యతాం. తెచ్చిపెట్టుకున్నారు కదా మరువం దమనం సమర్పించండి. ఎందుకంటే వీళ్ళన్నీ గిఫ్ట్ ఇచ్చున్నారు అనమాట, వేటితో కట్టాలి పువ్వులని కూడా కొంచెం తీసుకుని అమ్మవారికి సమర్పించేసి ఓం హ్రీం శ్రీం స్వర్ణగౌరీ మంగళగౌరీ దేవత స్వర్ణగౌరీ దేవతాయై నమః. నానావిధ పరిమళ మంత్రపుష్పై సమర్పయామి. అంగ పూజ పుష్పాలు తీసుకోండి, లేదంటే ఏదైనా పుష్పాలు తీసుకోండి. ఉమాయై నమః పాదౌ పూజయామి. గౌర్యై నమః జంఘే పూజయామి. పార్వత్యై నమః జానుని పూజయామి. జగన్మాత్రే నమః ఊరు పూజయామి. జగత్ప్రతిష్ఠాయై నమః కటిం పూజయామి. మూలప్రకృత్యై నమః నాభిం పూజయామి. అంబికాయై నమః ఉదరం పూజయామి. అన్నపూర్ణాయై నమః స్తనౌ పూజయామి. శివసుందర్యై నమః వక్షస్థలం పూజయామి. మహాబలాయై నమః బాహూన్ పూజయామి. వరప్రదాయై నమః హస్తాన్ పూజయామి. కంబుకంఠ్యై నమః కంఠం పూజయామి. బ్రహ్మవిద్యాయై నమః జిహ్వాం పూజయామి. శాంకర్యై నమః ముఖం పూజయామి. శివాయై నమః నేత్రే పూజయామి. రుద్రాణ్యై నమః కర్ణౌ పూజయామి. సర్వమంగళాయై నమః లలాటం పూజయామి. సర్వేశ్వర్యై నమః శిరః పూజయామి. మంగళగౌర్యై నమః స్వర్ణగౌరీ దేవతాయై నమః సర్వాంగాని పూజయామి. ఓం సర్వకాల సుమంగళ్యై నమః. ఓం సర్వభోగప్రదాయై నమః. ఓం సామశిఖాయై నమః. ఓం వేదాంతరక్షణాయై నమః. ఓం కర్మబ్రహ్మాయై నమః. ఓం కామకరణాయై నమః. ఓం కాంక్షితార్థాయై నమః. ఓం చంద్రార్కాయుక్తతాటంకాయై నమః. ఓం చిదంబరశరీరిణ్యై నమః. ఓం శ్రీచక్రవాసిన్యై నమః. ఓం దేవ్యై నమః. ఓం కామేశ్వరపత్న్యై నమః. ఓం కమలాయై నమః. ఓం మారారాతిప్రియార్థాంగ్యై నమః. ఓం మార్కండేయవరప్రదాయై నమః. ఓం పుత్రపౌత్రవరప్రదాయై నమః. ఓం పుణ్యాయై నమః. ఓం పురుషార్థప్రదాయిన్యై నమః. ఓం సత్యధర్మరతాయై నమః. ఓం సర్వసాక్షిణ్యై నమః. ఓం శశాంకరూపిణ్యై నమః. ఓం శ్యామలాయై నమః. ఓం బగళాయై నమః. ఓం చండాయై నమః. ఓం మాతృకాయై నమః. ఓం భగమాలిన్యై నమః. ఓం శూలిన్యై నమః. ఓం విరజాయై నమః. ఓం స్వాహాయై నమః. ఓం స్వధాయై నమః. ఓం ప్రత్యంగిరాంబికాయై నమః. ఓం ఆర్యాయై నమః. ఓం దాక్షాయిణ్యై నమః. ఓం దీక్షాయై నమః. ఓం సర్వవస్తుత్తమోత్తమాయై నమః. ఓం శివాభిధానాయై నమః. ఓం శ్రీవిద్యాయై నమః. ఓం ప్రణవార్థస్వరూపిణ్యై నమః. ఓం హ్రీంకార్యై నమః. ఓం నాదరూపిణ్యై నమః. ఓం త్రిపురాయై నమః. ఓం త్రిగుణాయై నమః. ఓం ఈశ్వర్యై నమః. ఓం సుందర్యై నమః. ఓం స్వర్ణగౌర్యై నమః. ఓం షోడశాక్షరదేవతాయై నమః. ఓం శ్రీ. श्री ह्रीं क्लीं स्वर्णगौरी देवतायै नमः। अष्टोत्तरशतनामावलिपूजां समर्पयामि। తాళాలు. శోభితాयै నమః। ఓం ఐం హ్రీం శ్రీం ముఖచంద్రకళంకాభమృగ్నాభివిశేషకాयै నమః। ఓం ఐం హ్రీం శ్రీం వదనస్మరమాంగళ్యగృహతోరణచిల్లికాयै నమః। ఓం ఐం హ్రీం శ్రీం వక్తలక్ష్మీపరివామః। ఓం ఐం హ్రీం శ్రీం నవచంపకపుష్పాభనాసాదండవిరాజితాयै నమః। ఓం ఐం హ్రీం శ్రీం తారాకాంతితిరస్కారిణా సాభరణభాసురాयै నమః। ఓం ఐం హ్రీం శ్రీం అక్క కొంచెం రోజెస్ కూడా వేయండి అక్క. యై నమః। ఓం ఐం హ్రీం శ్రీం అరాళీ మందగమనాयै నమః। ఓం ఐం హ్రీం శ్రీం మహాలావణ్యసేవధయై నమః। ఓం ఐం హ్రీం శ్రీం సర్వారుణాयै నమః। ఓం ఐం హ్రీం శ్రీం అనవద్యాంగ్యై నమః। ఓం ఐం కూర్చోండి. సర్వాభరణభూషితాयै నమః। ఓం ఐం హ్రీం శ్రీం శివాयै నమః। ఓం ఐం హ్రీం శ్రీం కామేశ్వరాంగస్థాयै నమః। ఓం ఐం హ్రీం శ్రీం శివాస్వాధీనవల్లభాयै నమః। ఓం ఐం హ్రీం శ్రీం సుమేరమధ్యశృంగస్థాयै నమః। ఓం ఐం హ్రీం శ్రీం శ్రీమన్నగరనాయికాयै నమః। ఓం ఐం హ్రీం శ్రీం చింతామణిగృహాంతస్థాयै నమః। ఓం ఐం హ్రీం శ్రీం పంచబ్రహ్మాసనస్థితాयै నమః। ఓం ఐం హ్రీం శ్రీం మహాపద్మాటవీ సంస్థాयै నమః। ఓం ఐం హ్రీం శ్రీం సుధాసాగరమధ్యస్థాयै నమః। ఓం ఐం హ్రీం శ్రీం కామాక్షై నమః। ఓం ఐం హ్రీం శ్రీం కామదాయిన్యై నమః। ఓం ఐం హ్రీం శ్రీం దేవర్షిగణసంఘాతస్తూయమానాత్మవైభవాयै నమః। ఓం ఐం హ్రీం శ్రీం భండాసురవధోద్యుక్తశక్తిసేనా సమన్వితాयै నమః। ఓం ఐం హ్రీం శ్రీం సంపత్కరీ సమారూఢసింధురగ్రవిపేతాयै నమః। ఓం ఐం హ్రీం శ్రీం అశ్వారూఢాధిష్ఠితాసకోటికోటివ్రావృతాयै నమః। ఓం ఐం హ్రీం శ్రీం చక్రరాజరథారూఢ సర్వాయుధపరిష్కృతాयै నమః। ఓం ఐం హ్రీం శ్రీం చక్రరథారూఢ మంత్రిణీ పరిసేవితాयै నమః। ఓం ఐం హ్రీం శ్రీం త్రిచక్రరథారూఢ దండనాథ ఓం I క్రీ శ్రీం చంద్రనిభాననాयै నమః। ఓం ఓం I క్రీం శ్రీం శాతోదర్యై నమః। యై నమః। ఓం I క్రీం శ్రీం నిరాధారాయై నమః। ఓం I క్రీం శ్రీం నిష్కళంకాయై నమః। ఓం ఐం హ్రీం శ్రీం నిరుపాధయై నమః। ఓం ఐం హ్రీం శ్రీం నిరీశ్వరాయై నమః। ఓం ఐం హ్రీం శ్రీం నీరాగాయై నమః। ఓం ఐం హ్రీం శ్రీం రాగమధన్యై నమః। ఓం ఐం హ్రీం శ్రీం నిర్మదాయై నమః। ఓం ఐం హ్రీం శ్రీం మదనాసిన్నిరహంకారాయై నమః। ఓం ఐం హ్రీం శ్రీం నిర్మోహాయై నమః। ఓం ఐం హ్రీం శ్రీం మోహనాసిన్యై నమః। ఓం ఐం హ్రీం శ్రీం నిర్మమాయై నమః। ఓం ఐం హ్రీం శ్రీం చంద్రవిద్యాయై నమః। ఓం ఐం హ్రీం శ్రీం చంద్రమండలాయై నమః। ఓం ఐం హ్రీం శ్రీం ఐం హ్రీం శ్రీం పద్మరాగసమప్రభాయై నమః। ఓం ఐం హ్రీం శ్రీం పంచప్రేతాసనాసీనాయై నమః। ఓం ఐం హ్రీం శ్రీం పంచబ్రహ్మ హ్రీం శ్రీం చామరరమావాణి సవ్యదక్షిణసేవితాయై నమః। ఓం ఐం హ్రీం శ్రీం ఓం ఐం హ్రీం శ్రీం అమేయాయై నమః। ఓం ఐం హ్రీం శ్రీం ఆత్మనే నమః। ఓం ఐం హ్రీం శ్రీం పరమాయై నమః। ఓం ఐం హ్రీం శ్రీం వామనాకృతయై నమః। ఓం ఐం హ్రీం శ్రీం అనేకకోటి బ్రహ్మాండ జనన్యై నమః। ఓం ఐం హ్రీం శ్రీం దివ్య విగ్రహాయై నమః। ఓం ఐం హ్రీం శ్రీం నమః। ఓం ఐం హ్రీం శ్రీం రాజపీఠ నివేశితాశ్రితాయై నమః। ఓం ఐం హ్రీం శ్రీం రాజ్యలక్ష్మీ నమః। ఓం ఐం హ్రీం శ్రీం కోసనాథాయై నమః। ఓం ఐం హ్రీం శ్రీం చతురంగమలేశ్వర్యై ఓం ఉదానాయ స్వాహ ఓం సమానాయ స్వాహ। మధ్యే మధ్యే పానీయం సమర్పయ. మధ్యలో మధ్యే మధ్యే గొంతు పట్టుకుంటుంది అంటే రివర్స్ రివర్స్ రివర్స్. ఉత్తరాపోష్ణం సమర్పయామి. తర్వాత హస్తో ప్రక్షాళయామి, హస్తో ప్రక్షాళయామి, పాదౌ ప్రక్షాళయామి, శుద్ధ ఆచమనీయం సమర్పయామి. ఆచమనీయం కేశవాయ నమః, ఓం నారాయణాయ నమః, గోవిందాయ నమః. నైవేద్యం సమర్పయామి. కొత్తగా అయిపోయింది. పూగి పలై పూగి పలై. ఓం శ్రీ స్వర్ణగౌరీ. సమర్పయామి. అమ్మగారు భోజనం చేసి చక్కగా తాంబూలం వేసుకుంటున్నారు, నోరు ఎర్రగా ఉంటుంది. ఆరాత్రికమహం కుర్వే ఒకేసారి అవి తీసేసుకో. టీ అనేది తీస్తాను. మంచిగా. పెంపైన నీరాజనం భక్తి పెంపైన నీరాజనం యోగేంద్ర హృదయాల మోగేటి మా తల్లి బాగైన అందరకు నీరాజనం అనురాగ నీరాజనం భక్తి బంగారు ఒకేసారి అది వెలిగించేసుకో. దరహాసమంతి దీనబింబమనిపించు మా తల్లి కుంకుమకు నీరాజనం. తల్లి కొంచెం కుదరదు. ఇప్పుడు వయసు అన్నది నడుపుతాం. ఇంట్లో పెట్టి మా వాయిన పుచ్చుకున్నది ఎవరమ్మా? కోరుకునే ఒక అమ్మవారు. ఆ మురికి ఒకటి నోట్లో వేసుకొని మెరుపుతా ఉంది. చాలా హ్యాపీగా ఉంది. మీరు ఆడించినారు ఏదో ఒకటి బాగా నోట్లో ఉంది. ఏయ్, ఏంది ఇది?